ဆရာမဂျိုအီသူမင်းကိုဘယ်တော့မှအပိုင်းလီကျမမနှက်ဖြန်သွားရမှာ哦အခုမှတည်သွားတဲ့တန်းဆိုးတို့နှစ်ယောက်ကကျမကိုသတင်းတွေမင်းနေတော့တယ်ဘယ်ကိုသွားမှလဲဘာသွားလုံးမှလဲဘလောက်ကြာမှလဲဘယ်တော့ပြန်လာမလဲဒါတွေကိုကျမပဲသိမလဲအဖေပဲသိမှာပေါ့ကျမမမြင်မှုမသိဘူးတဲ့လူတွေနောက်ကိုလိုက်သွားရတော့မယ်ဆိုတော့ကျမတိတ်ကြောက်တာပဲကျောင်းဆင်းတော့ဆယ်နာရီထိုးပြီပထမဆုံးကျမတို့စထမတန်းပြီးတော့မှပြင်စမာတန်းကိုရင်လေးတွေကအရင်တန်းစီပြီးထွက်တယ်ပြီးတော့မှကျန်တဲ့ကျောင်းသားကျောင်းသူတွေပေါ့ကျောင်းသားတွေကအနာဂတ်အတွက်မျှော်လင့်ချက်တွေကြီးနူးမှုတွေနဲ့ခြေလှမ်းတွေတက်ကြွနေပါလိမ့်မယ်ကျမကတော့အင်စီကိုမပြောင်းချင်းပြောင်းချင်းခြေလှမ်းတွေနဲ့ပြန်လာခဲ့ရတယ်အဖေကလဲတဲ့သွားတယ်မိတွေပဲရှိတယ်ဟင်းကထုံးစံအတိုင်းမြေပဲစားလို့နဲ့စီစံစားဖြူနေကျမအတွက်တော့မထူးဆန်းပါဘူးမြေပဲစားလို့နဲ့လဲစားတတ်တယ်မောင်လေးအိတ်နေတာမို့သူ့ကိုမထိန်ရဘူးကျောင်းကိုစောစောပြန်လာလို့ရတာပေါ့နေ့လယ်12နာရီကျောင်းပြန်မတက်ခင်မှာအချိန်တွေအများကြီးရတယ်ဒီနေ့မှပဲကျမကိုမကြီးစီတောင်းတန်းကစားဖို့ခေါ်တဲ့သူတွေအများကြီးကျမမကစားပါဘူးကျမရတဲ့အချိန်နည်းနည်းလေးမှစာအုပ်တွေကိုအားရပါးရသွားကင်ကြည့်တယ်ထင်းချူတိတာကြီးနဲ့ထဲထားတဲ့စာအုပ်တွေကိုဆရာမတွေကစရင်မှတ်နေတယ်။တကယ်တော့မနက်ကအငင်းခုံမှာဆိုင်ကယ်နဲ့လာမှလို့ပြောတဲ့သူလည်းမှန်နေ။ထော်လာကြီးနဲ့လာမှလို့ပြောတဲ့သူလည်းမှန်နေ။ဆရာမကြီးတို့ကဆိုင်ကယ်နဲ့လာပြီးထော်လာကြီးမှာထင်းချူတိတာနှလုံးနဲ့အပြည့်စာအုပ်တွေပါလာတယ်။မြို့မကျောင်းအတွက်ရောကျမတို့တောင်ပေါ်ကျောင်းအတွက်ရောလှူပေးခဲ့တာပါ။ဝါကျမ်းမြင့်ခင်ပေါ်မှာပုံချထားတဲ့စာအုပ်တွေကိုကျမကင်ကြည့်တဲ့အခါကျမဖြစ်အသက်ရှူဖို့တောင်းမိသွားပါတယ်။အရွယ်ကြီးကြီးရောင်စုံမျက်နှာဖုံးအတွင်းမှာရောင်စုံဓာတ်ပုံတွေနဲ့စာအုပ်တွေမျက်နှာဖုံးတစ်ခုကပင်လယ်ရေထဲကငမန်းတို့ရေမော်ပင်တို့နဲ့လှလိုက်တာ။တုဒ္ဒရတနာတိုင်းတဲ့နေ့လယ်ကြောင်မတက်ခင်ရသမျှအချိန်မှာဖတ်လို့ရသမျှစာမျက်နှာတွေလှန်လို့ပြီးအပြေးလွှားဖတ်ရတယ်။အော်ဘာဖြစ်လို့ဒီနှစ်မှဒီစာအုပ်တွေရတာလဲမနှစ်ကသာရခဲ့ရင်ကျမဒီစာအုပ်တွေကိုအကုန်ဖတ်လို့ရခဲ့မှာအခုတော့တိတ်ဖတ်လို့ကောင်းမဲ့စာအုပ်တွေကိုကျမထားခဲ့ပြီးသွားရတော့မယ်ကျမအားရပါးရဖတ်နေတဲ့အချိန်မှာအလင်းရောင်ဖြတ်ကနေလင်းသွားတာကြောင့်လန့်သွားတယ်နောက်လှည့်ကြည့်လိုက်တော့လှေကားထစ်ပေါ်ကနေကျမကိုဓာတ်ပုံလှန်ရိုက်နေတာဘယ်သူရှိရမလဲဟိုအကိုကြီးပေါ့သူတို့ကိုမြို့မကျောင်းကနေပြန်သွားတော့ပြီလို့ကျမထင်နေတာအဲ့တော့ကျမရှက်သွားပြီးရေလိုက်ပြီးတော့သူကပြုံးပြတယ်စာအုပ်တွေကိုကြိုက်လာတယ်အိုးတိတ်ကြိုက်တာပဲကျမနဲ့မဆိုင်တော့တဲ့စာအုပ်တွေမှန်တည့်ရသားနေကျမမေ့ပြီးဖြေလိုက်မိတယ်သူလေကားပေါ်ကနေဆင်းလာပြီးကျမကြီးလျှောက်လာတယ်ကြည့်မလားကောင်မလေးတယောက်သေးကြီးမဲကြီးစာဖတ်နေတဲ့ဓာတ်ပုံကြည့်မလားဓာတ်ပုံကိုရိုက်ရိုက်ပြီးချင်းကင်မရာထဲမှာပဲကြည့်လို့ရတယ်ဆိုတာကျမတခါမှမကြဘူးလို့ကြောင်းသွားတယ်။ဒါပေမဲ့သူကကင်မရာရဲ့အကွက်တီးတီးလေးတစ်ခုကိုလာပြတယ်။အိုးဟုတ်ပါရဲ့။အံ့ဩစရာကောင်းလိုက်တာပါလား။အဲ့ဒီထဲမှာကျမကိုကျမမြင်ရတယ်။ကျမဘီမှာစာအုပ်ပုံကြီးနေ။လက်ထဲမှာတုဒ္ဒရတနာတိုက်စာအုပ်ကိုဖွင့်လို့မျက်မှောင်ခက်ကြုံကြုံနဲ့စိတ်ဝင်စားဖတ်နေလိုက်တာကြည်စမ်းပါဦး။အဲ့ဒီဓာတ်ပုံနဲ့ကောင်မလေးဟာစာအုပ်တွေနဲ့တသလုံးကြီးပြင်းသွားတော့မယ့်အတိုင်းပဲ။ကျမတူတူဝေငေးကြည့်နေပြီးမှအကိုကြီးလက်ထဲကင်မရာပြန်ထည့်ပေးလိုက်ပါတယ်။အဲ့ဒီအချိန်မှာအကိုကြီးကသူ့လက်ထဲကစာအုပ်ကိုကျမကိုပေးတယ်။စာအုပ်ကမနက်တုန်းကသူ့ကိုင်းနေတဲ့ခွင်းလေးတွေနဲ့စာအုပ်ပါ။သမီးရေးချင်တာရေးဖို့တယ်။ကျမအယောင်ယောင်အမောင်းမနဲ့ယူထားလိုက်မိတယ်။ကဲသွားမယ်နော်။စာရီဖတ်နော်။ဟုတ်ကဲ့ကျမစာရေးတတ်တယ်စာဖတ်တတ်တယ်ဒါကြောင့်ကျမကြောင်းထွက်ရရင်လဲစာအုပ်တွေတော့ဖတ်လို့ရမှာပဲမြို့ရောက်ရင်ပို့တောင်စာအုပ်တွေတွေ့ရအောင်မှာကျမကိုကိုကိုအားတင်းလိုက်ပါတယ်အကိုကြီးထွက်သွားတော့မှကျမစာအုပ်ကိုစာဖတ်တယ်ရေးတော်ဝါးတွေအကြောင်းရေးထားတာတိတ်လာတဲ့ဓာတ်ပုံတွေနဲ့အလွန်စိတ်ဝင်စားစရာကောင်းပါတယ်ဆရာမတွေကစာအုပ်တွေကိုစာရင်းမှတ်နေတဲ့အချိန်မှာကျမကဖတ်လို့ကောင်းနေတာပေါ့ကျမဘေးမှာအရေးတစ်ခုလာခွေလိုက်တာမို့ဘေးကိုလဲကြည့်လိုက်တော့သင်္ကန်းအစနဲ့ခြေဘဝတစုံကိုတွေ့ရတယ်။ကမန်းကရံမောကြည့်လိုက်ပြီးတော့ကျမတို့ဖုံဖုံ
Jemaah lempian zwa bhi sao gu lo cha lai mi de. Jemaah kwen madang me pa ne mi lo la. Di sao u dwe gu badu ma pa kwen miya di be. Jemaah ka ayin zong u pya pya pa lai mi da ma toa da la. Jemaah pong mong o we cha garo lai ba de. E nye me, la nyon yon ma si da la. Chui ba de pya. E, nya jay nga zi u lo lai san. Khaen zi a si lo lo bjo, cha la. Ma ma pya. จม้าอิมเจียนยาวโตจม้ากูลาคอมเมสโซเรอโดจียามลาเตบูอันนี้โซเตยโตปูนีกุยามลาลูมิโอเลมิเดย์ย้ายยาวลูอภิพงศ์ยิ่งจางหัวตัวเรื่องเชิงจม้าจม้ากูจีปีเกเรมาสุสาวกลีโกเพียงไหนมีอย่างเอามาอธิชากันจีไรมีบารอเลยอันยูยังกระทู้บ้าสามยันอาพงเน่กุยลีรุ่นเน่อันเอามาด้วยท่าเลยสามยันนารีบมาอันยิ่งจางข้ามมันมีลีรีปารี แต่มาสงสัยว่ากูสูบเพียร์ทารีเนี่ยดูเลยกูเนี่ยมาสายว่าอาศัยอาณาลีดชูกันในดาดุยอะไรจะมาอธิชาสวยเท่าเพียร์เปล่าอะไรอันนี้ยังกระทู้พงเอ๋อดูมีหน้ามาเมื่อโซอันนั้นยังเนี่ยอังกฤษอะไรยี่ตัวยี่ทารีเนี่ยไม่ได้คู่กูดูเลยเที่ยงเลยเนี่ยมันนับเพียงยังมาโกสูยเนี่ยใส่เนี่ยเป็นจะมาไอเปียวตัวอะไรจ้าอภิปรายลาลาดาวมติโรบาบู ย่าจารอจะมาเอ็มมาดูมาดิเอ็มมาเทมาจะมาสาวดูอเมียที่เป็นชาวกันจีนี่เลยสาวดูมาอาศงมาไปอดีตเทมาอันยูยังกับพงลีเน่คุณลีดูเน่ด้วยทารีมาสุสาวอติกลีโตเลยไปเลยอดีตสาวบอกมาจะมาหน้าเมย์อินยัยมีเลยแล้วตอนนี้มูลินลูจะมาโนลาเรค่ะจะมาบีมาอภิชินี่เลยอภิมยานาก็ข้าร้ายแท้ช่วยแน่นี่ได้ไป อีเนี่ยแต่มีจังสัตว์เดชะละอภิมีรู้จะมาอัตันทับอิงูไล่มีบารีอภิก้ามูเน่แต่มีจังสัตว์เดชะได้ยามาปอลูเปียวเลยมันมีอะไรเนี่ยสักหมู่จะมาจังตัวเลยเฮ้อาหูลาภีอาหูบาบยาอู้เปียวไรจ้าจังสัตว์จะคุยยามเอสุราติดดีเจนจะมาอายุเนี่ยยาวลาลากา เจ้าหมอกาเทิงชุดเดดาจีเนสาวด้วยเว้ยเจ้ามาพาลูกตะเลตีลาเจ้ามาเจ้ามาตัวเก่งช่วยสอนลูกพี่อาโกยังปีตัวอะไรเด้มันนี่ก็สมัยนี้ก็แค่เรียนยามาเว้ยเจ้ามาพี่อาโกก็รู้อะไรไปเลยก้องเงินจีก้าจีเลนลูยาเลนลูมันนี่ก็เนเน่มาตัวงาด้วยไอ้เดนทารีตั้งอะไรช่วยช่วยเลนเลยเซเลลี่ด้วยโกเจ้ามาโมจีไรเด้ เซเลลี่รีนิ่งๆลีเหล่านี้จ้าเลยแต่วันจันทร์ตะคุลงูจะมาอายาปายาจีไรมีเลยจะมาดีว่ากันในมาตัวยาเราบุจะมาอัตตะโกเปลี่ยนเปลี่ยนนั่นแหละฉันใช้ชูไรไปเลยปีรอจะมาลอยเทกามาจีเซรีโกจะจีมาเจ้าทอยู่ปีลมจะไรเดมาจีเซรีก็พยายามเอาอยู่บางอย่างจะพามาล้วนเส้นปีหูเอาไม่เป็นอาชงโมลีรีจีจ้าตัวเลย อันนี้ก็สาบีจะมาลอยเทมามาชี้เจริญไปรอมามาเทเราบุนัดด้วยบอจะมากระดิ่งยามเอ็มเขาละรู้ป่าวว่ามาเดสเซโชอากุยเรียบยังเลยเรียชีเดมาเทียร์เลยใช้สามูเรียชีเดนายบังกาลาลิทคูบยังเลยตัวนั้นเองเพราะว่าทุกคนลงยังเลยตัวนั้นเองอาจจะเรียชีเดสุรากูจะมาอัตมาแล้วพี่กันนี่มาตีลายยาบาร์เอ อภิก้าจะมาโกมันนักเห็นตะคุมาเต่ามองจังโง่เข้าตัวว่าเลยเต่ามองพงศ์ยิ่งจังหาจะมาจังแท้เกศงาแท้บุบีขันยาตีตันนี่ว่าเลยจะมารู้ชาวดันงาต้องเอาไปสิละอะคุรอชาวดันเจ้านาจังดูเชี่ยวจังสิเดตุรุอัตวะสายบุคงนั้นวิเลชินีบีจะมารู้รงาสายบุคงนั้นเชื่อไม่เชื่อจะงี้มองมาไปสาวกูชาบีกูกงบีสายยาระ จะมาจังหมอเดลิกาเอาของเชยมาพนักดุยอเมียจีดุยเลยจะมาลงอาจารย์ปงสันลาลาเนตเอาเงินพนันมิวเตียนเลยดุยเลยเจ้านารีก็รอยาวจ้าพนักดุยปะยินจะจีจีดุยเข็นทารีจำยังงูในไรเด็กค่ะเขายินสีมาพงจีเนสกับพี่ในเด็กเอเดียเพื่อกูแล้วมีไรเด็กเอเดียรีเอบีมาสบายวันเนี่ยเข็นทารีงับโยดีเกย์โม Piyangmu piyo dwe amyaji go miyare. Laja hee di go.
这马刚刚被一片的土碰击之后，悠悠的桥段被乌恰给落来的。一年没啊，啥乱糟糟的，古天林耶，古天林。ทีนั้นแม่กูจะมาขนาดขนาดจะยาเป็นแม่จะมาไม่มีบาปเป็นไม่ไหนมาเลยจะมามาอคุติเต็งพาเร่กวนลีรุ่นเนี่ยมาสู้สาวลีสิเลยเอเดรุ่นพ่อกูหลังจีไรมีเลยจะมากูยงจีนี่เรียนยันหาดคู่กูรู้เอาจ่าเรื่องมาเวทิ้งเนี่ยมีอะไรยาบาร์เลยอคุจีเรียนยันหาเต็งมวยนุ่นยาโลตุ้มมาเรียนมันจะลาปูรากเอวีกูเห็นเล่นเท้าปัญญาจูน่ามาวะพงศ์ยี่ก็อะไรลูกเบลไลโดจะมาบ้านแม่ตีไลพูพงศ์ยี่ก็จะมาพี่โอ้แล้วเบลเบียนเนี่ยแล้วเนาะไม่ต้องมีโอ้ตอนนั้นข้าตัวยังใครเนี่ยโซ่พี่ก็จะมาโอ้สู้สู้ยี่แล้วจีเลยจะมาโอ้ไม่ยอมตีอาสู้สู้เลยจีจะมาตอนนั้นข้าตัวยังเนี่ยจะพงศ์ยี่ก็ไม่เบลเบาโอ้เอ็งยังไม่โอ้จีเนี่ยงาโอ้สั่งเงาเด็กมาลีก็ได้ไล่ด่ามาบ้าพี่อะอันนี้เนี่ยเดี๋ยวเราจะเอาเงินมาใช้ทำลูกยังนี่ละเนี่ยแล้วไม่ใช่ไหนลูกต้องมีกุลอะไรละบ้างยังใครนำมาให้บ่าวมีก็มาทำเลยตอนนี้ข้าไม่ได้ดูงูตัวผู้ใครนำมาสบายไม่ใช่บ้าไม่ใช่เนี่ยพ่อเล่นเนี่ยสิเล่นให้เด็กขี่มาเล่นให้ผู้เชื่อเชื่ออย่าละไม่เนี่ยกูไม่รู้จะกูที่เล่นทั้งวันทำเลยใช่ไหมยังจะจริงจริงมาไม่กล้าไปอีนี่ไม่ยอมลูกอาการหรือว่าป้าพี่ตาลีไม่แม้จะบอกดูทำให้ละเดมาพี่อะปัทมาเราพงศ์นี่เบื่อเลยสักการ์กูจะมาน้ำเลยไล่บ่าวจะมาเอลูกอาก้าสุราพาคุปเบื่ออะไรจะมาพงศ์นี่กูจะเล่อาพี่กูจะเล่จีบีประตูกูบ้านมีอะไรมาตีเพี้ยนเลยอุ้ยเธอไปรู้รู้มาเจอเงี้ยมาแล้วแต่มาเนี่ยส่งไปไหนมาพี่อะตู้กูป้องจะวิ่งออกมาเกี่ยงลูกบ้าอากูที่ก้าบ้ามาไม่ใช่เนี่ยสักการ์ทุกคนกูวิ่งเบื่ออะไรเดเอขอได้เลยขนาดไหนล่ะเลยไหมทำไมซาบีมาพยายามมาหาเราล่ะซาเราบอกพี่อะถ้าไปรวมยุ่งมาจังไปตัวยาวมาบ้างเราไปที่ที่อาตุจิกาลูกชิวาดีเลยกูจีบีมาทายนี่เลยมีดมีเดียกูจะมาพี่ได้มีอะไรอย่างเลยเช่นเสียงนี่พลาวพี่ยองซานเลยทำไมง่าป้าได้อปุ่นขัดจีจีอักขันเวมยามยาไอ้ที่ใช้มาเวพงจีมาทายเลยแล้วมายาวลาลูชีหลังอินดาสาวผู้กูจีเนี่ยพี่นี่จ้าเลยจะมาก็รอกูเทียนเล่นเท่าไปเนี่ยจะมาเย็บปัญญาอีสิเนี่ยเราอาก้าสุราอุเบเตียวยากูมีเจนี่เด้แกล้านเนาะไม่รู้เปลี่ยนรู้ยาบีเอ็งยังไม่กูเทียนเล่นหัวตัวกระโดดไหลอ๋อจะมาพงศ์นี่เบี้ยวเลยได้กูจีชียากูกระโดดหัวตัวรอกูจีก้าทับจีเด้มาเข้าด่าพามากระโดดเสียมรู้ตัวแต่ไม่เปลี่ยนหรอกมันรู้เบาพงศ์พี่ยาพามาเล็บที่เราด่ามาเข้าเบาจะมากูจะเนี่ยจริงๆกูรู้บีรู้ลูกใครแม่เจ๊เจ๊มากูจีก้าพ่อพงศ์กูจะมาวิบานเนี่ยยี่นายไปบุกูยี่ดาวน์ทะเลจะมาหาสาไลนายไปดูจังสายอ่ะปีนสายอ่ะใช้วันจามเมทันโลจังแม่สัตว์จะขายสิจีเนี่ยพี่กูพ่อพงศ์อ่ะเอาสารละมูนายนามูพ่อพงศ์อ่ะดาวน์อยู่สองยี่ปีบ้าจะมาอัดรับปีนยาตินสิกูกูจีก้าพ่อพงศ์จีงวยเลยปีพ่อพงศ์อ่ะดาวน์อยู่ปีพี่กูล่าเซนปีไอ้ที่รู้จะพอตุนี่กี่ร้านเลยคนเดินนี่ยาวดอกยศนาตะคุกาจะมามีด้วยจะมากูขายาเมอสาเปียญาเบตินขายนิรามูมีตาสูเวงเวยโยโลขณะขณะสูบุยันเฉดจังเปียโนเชนี่เดอภิกาเส้นเย็บีรอพงศ์ยี่กูได้ไหมพงศ์ยี่กาอกูจีกูหลังเปียโลจะมาจังเสียเปียนจะมาก้าวใส่เปียโนโลโลยามเวงเวกูบาดจะปีอภิกูลาเซนปีเกล่าเดทารุติได้ยาเลชิมาจะมาวันเนวันดาพี่ยาเดวันนี้ราก้าพี่ก้าตุ้มยาสีก้าประสงค์กูอยู่บีมาจะมากูจังท่าเกล้าตีอาลูวันนี้ราก้ารอจะมาตัวเจนนี่ยากูตัวยาเราไม่เจเจกูชิก้าตีอาลีสอบีเชิงไอจะมาบัวเรกูยาวลากลูเบลูตุลัยมีลูกูชี้เอเสตนาด้วยจีรุรีแท้ๆเดมีลูบ้าพ่อมงาจะมากูขอบีเชิญยาเลยตุลากางวยเรก้าชูเชิญชูดาบีเด็กมาลีจังเจยอเราลงแม่งวยอใส่บีบ้านยาวกุญแจเด็ดเห็นเลยแต่ก็มาลิ้มยาลงมาตุ้มยังเงเร่ดาวบ้ามูลีตะคู่เจ้าเนี่ยไอ้ที่เนี่ยก็ตัวลูเรศเอาดีกว่าเต้จีเมจีพันเนี่ยกลิ้มมากูตู้ยงจีใส่ชาตัวลูเร่ไอ้ที่เชยมาเวตู้ส่งเจ้าชาลายบีพงจีสีลาเช่าดาเบ
ကျမရန်အင်္ဂါတနေ့လေကမြင်ကွင်းကိုကျမပြန်သတိရသွားပါတယ်။တကမာလေးစီကသူပြန်လိုချင်တာကသူကိုကြီးထောက်ပံ့ခဲ့တဲ့ငွေတွေမဟုတ်ဘူး။ကိုရရွာကိုကောင်းကျိုးပြန်ပြုရမယ်။တခြားလိုအပ်နေတဲ့လူတွေကိုကိုကတလှည့်ပြန်ကူညီရမယ်။အဲ့ဒါပဲ။အမှန်တော့တကမာလေးကိုကြောက်ကစက်တန်းအောင်မှအတီးပေးမလို့။လာညုံလို့ပုံမကြိုက်လို့ပြောမိသွားတာ။ကျမအိမ်ပြန်ရောက်တော့ပထမဆုံးလုပ်မိတာကကိုကြီးပေးခဲ့တဲ့စ
อภงเหยื่อด้วยเมียนามาตุยทาร์เรนเมกาอะคุเชิงที่เมียงสุเลนน้ำมังนิโรเมตุยเลสาดิสาอุเยสีตรงสายดีโกกำมังกระนั้นสอบเพียบีบาพิลูจะมาโกเบเกตเลสุราอะคุโรจะมาเซนซามิตัวบาบีจะมาเยนากับยินยาเยตัวตุกูรายเวงคันกระดิตโคบิวไลดาบาบีดูนั่นเมียทาร์เรตุมาสุสาวโกจะมาละเทลเลียงเทบิเกราจะมานากับโก ตุนนั่นแม่เนี่ยใช่สับไปไล่ดาบาวีจะมาอีนี่ไหมน้ากับมาแบบเพื่อนเรามาเลยไปเล่าที่มีเมียนด้านในไหมรู้ตู้เทนี่แก่ตัวเลยสาวลี่เอ๋สาวยาชอชอริกาอัดเดจจะชมห้องดรอปไหมสักคนนั้นเดนิเซปะที่สาวลี่รีบออกมาตะคุกคุยบุจะมาอันนี้นั่นน้ำย้อนนี่แก่ละไอ้ที่นี่ก็รอจะมาใช้ไล่มีบาวีสาวจังจะจังเนี่ย จะมาโกเบียนยาหลังจากหมอยาอังสวยขอเกบีบอกว่าดูดมีมาอ่ะกุญย์เช่าเช่าไปเกตุฮะจะมาไปร้องงานมามันย้อนเลี้ยงมีเดแต่สิ่งเดียวเพียงนี้เลยตุฮะจะมาบัวเย่ยี่ป้าจงช่วยกูส่งเพียบไปเกเรลูเซนเดียวปะไปเลยกูที่มาไปคิดได้ยังน่าเวียนจะว่าเช่ก็เลยกำยาอารมณ์จะมาไปกินจ้าบ้าจีอายุเราวงอายามี